హలో అందరికీ, లాంగ్ అండ్ స్ట్రాంగ్ హెయిర్ కావాలనుకుంటున్నారా? అయితే మంచి ఆయిల్ రెడీ చేసేసుకుందాం. మరి చూడండి, ఇక్కడ అయితే అన్నీ మన ఇంట్లో ఉండేటివే. సో ఇదైతే గోరింటాకు అండ్ భృంగరాజ్ ఆకు అండి. ఇవి కూడా మన చెట్లలోనే వచ్చినాయి. ఇవైతే కరివేపాకు అన్నమాట, ఒక కప్పు. సో ఒక కప్ మనం ఇక్కడైతే ఒక బౌల్లోకి ఒక 2 స్పూన్ల మెంతులు, ఒక 2 స్పూన్లు కలోంజీ అంటే నల్ల జీలకర్ర, సో ఈ రెండింటిని యాడ్ చేసేసుకొని మనం తీసుకున్న ఆకులు ఇవైతే కరివేపాకు ఒక కప్పు, ఏదైనా ఒక కప్పు మనం భృంగరాజ్ ఆకులు తీసుకున్నామండి. ఇది జుట్టుని నల్లగా ఇంకా షైనింగ్ వస్తుంది. గోరింటాకు మంచి పోషణ అందుతుంది జుట్టుకైతే. సో ఇవన్నీ కూడా మన ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్ అండి. ఏ ఇబ్బంది లేకుండా చాలా కాస్ట్లీ ఆయిల్ తక్కువ డబ్బులతో మన ఇంట్లో రెడీ అయిపోతుందండి. వారానికి 2 సార్లు పెట్టుకుంటే మీ జుట్టు చాలా ఫాస్ట్గా గ్రో అవుతుంది, ఊడడం కూడా తగ్గుతుంది అండి. సో ఇక్కడైతే నేను 1/2 లీటర్ వరకు నూనె యాడ్ చేసుకుంటున్నాను. మనం ఏ కోకోనట్ ఆయిల్ అయినా యూజ్ చేసుకోవచ్చు. సో నా దగ్గర ఉన్నదైతే డాబర్ కోకోనట్ ఆయిల్, నేను దీనిని యూజ్ చేసుకుంటున్నా. సో ఇవన్నిటిని వేసి నార్మల్గా మిక్స్ చేసి స్టవ్ పైన పెట్టి కంప్లీట్గా డార్క్ కలర్ ఆకులన్నీ సౌండ్ వచ్చేలాగా వేయించుకోవాలండి. నూనెలోనే వేయించుకునే అంత టైంని మనం వదిలిపెట్టాలన్నమాట. సిమ్లోని పెట్టాలి, హైలో ఎట్టి పరిస్థితిలో కూడా పెట్టకూడదు. సో ఇది వీక్లీ ట్వైస్, వీలైతే నైట్ అప్లై చేసుకొని మార్నింగ్ వరకు ఉంచుకుంటే మంచి రిజల్ట్ వస్తుంది. లేదు అనుకుంటే 2 hours ముందైనా మనం అప్లై అన్నది చేసుకోవచ్చండి. సో ఇదైతే నేను మాకు తెలిసిన వాళ్ళ గురించి ప్రిపేర్ చేశాను అనమాట. సో అందుకని నేను పెట్టుకునేటప్పుడు మీకు చూపించలేదు. అలాగే ఈ ఆయిల్ నేను చాలాసార్లు నుంచి యూస్ చేస్తున్నాను. నా హెయిర్ మీరు చాలామంది చూసే ఉంటారు. సో నా హెయిర్కి రహస్యం అయితే ఇదే. సో దీన్ని అయితే చాలా ఈజీగా చేసేసుకోవచ్చు. ఇదంతా చల్లార్చిన తర్వాత ఒక గ్లాసు సీసాలో వేసుకునే వరకు మనకి ఆయిల్ అన్నది ఎప్పటికీ జిడ్డు వాసన రాదండి. ఎన్ని రోజులైనా స్టోర్ చేసుకోవచ్చు. అలాగే వచ్చిన దాని మడ్డి ఉంటుంది కదా, ఇట్స్ లైక్ పిప్పి. ఈ పిప్పి అంతా కూడా మళ్ళీ బాయిల్ చేసుకుంటే కూడా మనకి ఇంకొక 1/2 లీటర్ ఆయిల్లో కలుస్తుంది. సో మనకు కావాల్సిన ఇంగ్రీడియంట్స్ అవన్నీ చూసేశారు కదా. మన వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్.